요즘에는 오늘 노래하는 콘서트 자리이기 때문에 저도 노래 얘기를 좀 하겠습니다. 뭐 여러분들이 열렬히 원한다면 한 곡 부를 용의도 없지 않아 있습니다. 나이 드신 분들은 1971년도 정도에 유명했던 가수 김추자를 아시죠? 김추자 노래 중에 대표적인 노래 커피 한 잔을 시켜놓고 아시죠? 그리고 또 노래가 하나 있습니다. 거짓말이야. 거짓말이야. 왜 요즘에는 이 노래가 자꾸 생각이 나는지 모르겠습니다. 거짓말이야, 거짓말이야. 사랑도 거짓말, 웃음도 거짓말. 여기다가 사대강도 거짓말, 세종시도 거짓말, 747도 거짓말, 등록금도 거짓말, 일자리 창출도 거짓말, 모든 게 거짓말이야! 이 노래가 생각이 나요. 이명박 정권의 거짓말에 무한 질주를 저는 여러분들이 막아야지 된다고 생각합니다. 진실이 무너진 사회, 거짓이 횡행하는 세상, 이거 막아야지 됩니다. 초족 탄생부터 거짓말로 시작을 했습니다. BBK 동영상을 보고, 그걸 보고도 우리는 이명박 씨를 대통령으로 뽑았습니다. 이명박 씨는 국회의원 선거 시절에 선거 자금을 너무 많이 써서 선거법 위반으로 걸렸습니다. 그거를 감추기 위해서 자금 담당했던 자기 보좌관을 위증을 시키고 나중에는 해외에 도피까지 시켰던 엄중한 국법질서를 유린했던 범죄 전과자이기도 합니다. 이러한 원초적 거짓말을 안고 있는 우리는 이명박 대통령이 되고 난 다음에는 지나간 과거를 참회하고 그리고는 다시는 거짓말을 하지 않는, 그래서 이 땅의 국적을 높이는 대통령이 될 거라고 저도 믿었습니다. 그런데 그 이후에 거짓말의 생각을 볼 것 같으면 이거는 제 입으로 표현할 수 없을 정도의 이런 거짓말로 점철된 2년 반이었습니다. 이제 남은 2년 반을 다시 또 이명박 정권의 거짓말과 함께 할 생각을 하면 눈앞이 캄캄해지지 않습니까? 네.